색깔 엄청 예쁘군요. 와. 안녕하세요. 오늘은 엄마의 손맛으로 빚어낸 찹쌀 고추장을 따라해 보겠습니다. 한여름에 찹쌀 고추장과 참기름, 열무김치 넣고 비빔밥을 먹었던 그 맛을 아직도 잊을 수가 없답니다. 고추장 레시피는 고춧가루 4kg, 청양고춧가루 2kg, 찹쌀 8kg, 엿기름가루 10kg, 메주가루 2kg, 천일염 1.5kg, 소주 1.5L, 물 40L, 졸인 엿기름가루 25L입니다. 매운맛은 고춧가루로 조정해도 됩니다. 찹쌀 8kg를 5시간 불리면 약 12kg의 불린 쌀이 됩니다. 이것을 꼬드밥으로 지어줍니다. 부모님이 하셨던 방법대로 시루에 쪄줍니다. 구독, 좋아요는 사랑입니다. 와, 김이 이거 된 거예요? 거의 됐습니다. 그럼 조금 더 둬야 되나요? 뜸 들이기 10분. 네. 손으로 따끈한 정도 손을 넣어도 뜨겁지 않았습니다. 여기에 10kg의 엿기름을 넣어줍니다. 굉장히 많네요. 오! 와. 연기 때문에 하나도 안 보이네. 뜨겁지? 적은 양을 할 때는 보온밥통으로 삭히면 됩니다. 이거 몇 시간 삭힌 거예요? 8시간 됐습니다. 아, 잘 삭았네. 엄마한테 전수한 대로 하는 거예요? 예. 그럼 이거 어떻게 해야 돼요? 이걸 걸러야 됩니다. 한번 걸러 봅시다. 찹쌀을 비볐을 때 잘 뭉그러지면 잘 삭은 겁니다. 들어서 쭉 멈춰봐. 바짝 내려서 하면 안 돼? 천천히 하면 타요. 8시간 삭힌 엿기름물을 짜줍니다.
이걸 다리면 조청 물엿이 되는 거죠? 네. 잘 나오네. 맛이네요. 할수가 왜 식혜도 이거 끓이면 식혜 되나요? 그렇지 않을까요? 이렇게 밥알이 거의 없으면은 잘 삭은 거 맞는 거지. 네. 엿기름물 40리터를 25리터 조리물을 만듭니다. 뚜껑은 열고 졸여줍니다. 큰 집에서 분가한 우리 집 58년 된 아궁이입니다. 국민학교 선생님이 사셨고 소죽도 몇십 년 끓였고 두부도 하고 명절에는 돼지도 잡고 도토리묵, 메밀묵도 쑤었었지. 이젠 첫 정들인 부모님 대신 아들이 대를 이어 두부, 고추장, 된장을 만듭니다. 어떻게 저게 뚝뚝뚝 떨어져야 된다고? 얘가 얘 천천히 떨어져야 되는데 지금 쭉쭉쭉 떨어지잖아 빨리. 더 좀 졸여야 된다는 얘기예요. 조금 더 졸여야 되는 네. 거예요. 자루 속 천일염도 물에 헹구어 볶아주니 메밀꽃처럼 피었습니다. 가마솥에서 스텐다라이에 옮겨 담습니다. 미지근한 물이 되어야 되거든요. 고춧가루를 치대줄 때는 조림물과 소금은 농도를 봐가면서 넣어줍니다. 고추장 담을 때는 조림물의 농도가 중요한데요. 조청이 되면 안 되고 그냥 물인데 색이 갈색으로 변하면 됩니다. 조림물 2리터 정도는 고아서 조청을 만들어 나중에 같이 넣었습니다. 아, 소금은 미리 넣어야지 된다고? 나중에는 안 녹는다고? 한참 있다 넣지. 아, 그렇군요. 약간 간간해야 된다. 지금 간이 딱 맞으면 안 되고. 이거를 넣어야지 곰팡이가 안 핀다고. 아, 되게 많다. 와, 색깔 엄청 예쁘군요. 와, 몽글거리는 건 지금 다 안 풀어져도 항아리에서 풀어집니다.
그리고 4시간 후에 소독한 항아리에 담습니다. 항아리는 가스레인지에 엎어 10분간 말리면 됩니다.